자, 지금부터 이제 하는 거는, 자, 본넷을 일단 먼저 샌딩을 할 겁니다. 자, 소렌토 R의 제 본넷인데, 제 차는 뭐 다른 큰 데미지는 없습니다. 보통 이제 본넷 부분은 뭐 찌그러지거나 이제 고속도로 주행하다 보면 이제 우리 스톤칩이라 돌방이라고 얘기하죠. 스톤칩. 이제 스톤칩이 조금씩 생깁니다. 스톤칩 있는 부분은 이제 연마를 해서 다시 재도장을 부분적으로 이제 할 거고요. 먼저 연마를 해야겠죠. 도장하기 전에 꼭 연마가 필수입니다. 그 피해감을 좀 더 깎아내기 위해서 제가 600방, 자, 600방부터 먼저 갈 겁니다. 자, 차근차근 600부터 해서 1200, 2000 이런 식으로 순차적으로 이제 연마 방수, 자, 연마 번호를 높여가면서 좀 더 곱게 샌딩을 하도록 하겠습니다. 샌딩하기에 앞서서 저희가 준비된 거는, 자, 우리 집진기, 자, 우리 샌딩기와 더블 액션 샌딩기와 집진기 그리고 연마지를 이제 준비를 했고요. 여기서는 면을 잡는 것이 아니라 일단 전체적으로 우리 투명층에 필을 어느 정도 이제 깎기 위해서 좀 더 부드러운 앞에 이제 쿠션 패드를 이제 장착을 할 건데요. 쿠션 패드도 종류가 여러 가지 있어요. 중간 패드도 좀 더 두꺼운 거고요. 그리고 얇은 것이 있습니다. 좀 더 필을 깨끗하게 이제 갈아내기 위한 중간 패드를 이용해 보도록 하겠습니다. 자, 먼저 패드를 장착을 해주시고요. 자, 홀 구멍에 맞춰서 해주시고, 그리고 자, 600방 자, 연마지를 장착을 시킵니다. 집진기를 틀고 먼지를 최소화하기 위해서 이제 샌딩을 해보도록 하겠습니다. 자, 제가 중간에 이제 멈춘 이유는 이제 필감을 한번 보기 위해서입니다. 표면이 고우면 고울수록 상도 도장을 하게 되었을 때 또 효과가 더 미려하게 이제 나타날 수 있습니다. 여기는 제가 좀 천천히 여러 번 가서 이제 좀 곱게, 표면이 이제 엄청 평평하게 곱게 나오는데, 여기 보시게 되면 오돌토돌한, 감을 이제 느낄 수가 있죠. 마치 이제 콤보처럼 이제 막 오돌토돌한데, 자, 이런 것들이 오렌지 필입니다. 그런데 필감이 그렇게 막 심한 건 아니에요. 엄청 심하진 않은데, 이런 것을 더 미려하게 더 갈아내고 그 위에 재도장을 하게 되면 훨씬 더 고급스럽게 이제 광이 더 잘 난다는 것을 이제 아실 수가 있어요. 자, 그래서 제가 1차적으로 저 딱딱한 쿠션 패드를 가지고 먼저 필을 먼저 제거한 다음에, 거기서 나오는 또 연마 이제 스크래치를 더 위에 방수 1200방을 가지고 한 번 더 하면서 이제 좀 더 부드럽게 이제 스크래치를 이제 제거할 겁니다. 자, 샌딩기에 얇은 쿠션 패드를 붙여서, 자, 우리 600 홀이 있는 제 연마기가 이제 연마지로 이제 1차 연마를 이제 했습니다. 샌딩기에 다시 한 번 더 같은 연마지로 이제 쿠션 패드를 이제 좀 더 두꺼운 거로 이제 바꿨어요. 쿠션 패드가 두꺼우면 두꺼울수록 이런 곡선면을 이제 했을 때, 곡선면을 샌딩할 때 밀착성이 더 좋습니다. 곡선 부분, 여기도 뭐 본넷이 완전 다 일자 평면은 아니잖아요. 그래서 요렇게 이제 작은 쿠션감이 이제 작은 것은 좀 더 이제 연상력이 이제 강하다고 보실 수 있고요. 곡선이 있는 것은 연상력보다 굴곡진 면에 더 밀착이 돼서 연상력은 얇은 패드보다는 좀 작지만 좀 더 곡선 부분까지
깊숙하게 이제 밀착이 되어서 이제 샌딩을 할 수 있는 그런 장점이 있습니다. 그래서 첫 번째로 600 가지고 먼저 600 얇은 패드 가지고 먼저 전체적으로 한번 샌딩을 했고요. 그리고 나서 두 번째로 이제 쿠션 패드를 이제 바꿨어요. 600 연마지로 연마를 했거든요. 좀 모양이 좀 다르죠. 자, 요 같은 경우에는 좀 홀이 있어서 우리 집진기에도 홀이 있습니다. 그 홀로 먼지를 샌딩하는 먼지를 집진기로 이제 빨아들일 수가 있어요. 근데 보통 이 연마지는 이제 광택할 때 이제 주로 좀 많이 좀 사용합니다. 같은 600이라도 좀 더 이제 부드러운 좀 더 이제 많이 부드럽게 쓰실 수가 있고요. 그리고 뭐 간혹 가다가 요거 물을 약간 이용을 해서 습식 연마도 이제 겸용으로 쓸 수 있는 이제 필름 재질입니다. 그래서 자, 요거는 이제 다 쓴 겁니다. 다 써서 이제 날이 다 나갔어요. 같은 600에 새 거를 보시면 비교가 되죠. 이 숫자가 하나는 잘 보이는데 하나는 잘 안 보이죠. 자, 요 연마 입자가 쓰다 보면 이 연마 입자가 다 이제 닳습니다. 닳아가지고 이렇게 이제 투명해지면 그때 되면 이제 이 연마지는 이제 다 된 거죠. 그러고 나서 한 번 더 역시나 1200. 자, 이 번호가 높아질수록 연마지는 더 훨씬 더 곱고 고와서 사용량이 많이 늘어나요. 지금 이 상태 같은 경우에는 지금 1200까지 지금 연마를 했고요. 지금 모서리 부분은 지금 좀 이제 빠졌습니다. 모서리 부분은 아직 이제 광이 지금 바닥바닥하게 이제 지금 광이 지금 죽지 않았는데 샌딩을 이제 하지 않았는데, 자, 그렇게 2000방 3000방 밀고 나서 폴리싱을 이제 하게 되면 다시 광이 살아나요. 자, 그 개념이 우리 민광택입니다. 민광택. 클리어층에 오돌도돌한 그 피를 다 깎아내고, 그리고 나서 광택을 하게 되면 표면이 아주 유리처럼 말끔해집니다. 표면이 말끔하기 때문에 정반사돼서 훨씬 더 거울처럼 깨끗하게 보여요. 훨씬 더 광이 난다는 거죠. 자, 일단은 저는 이 차량을 이 본넷을 이제 특수 도장하기 위해서 지금 1200까지만 이제 갈아냈습니다. 우리 스톤칩 있었던 부위는 지금 여기 이제 단 낮추기를 이제 진행해서 단을 좀 부드럽게 이제 낮춰놨고요. 이 부분적으로만 프라이머 서페이스 살짝 올렸다가 여기 연마해내고 부분적으로 베이스 클리어 베이스를 다시 올릴 겁니다. 자, 검은색 밑에 바탕되는 베이스를 먼저 올려놓고 그 위에 제가 아까 말씀드린 이제 후레이크 펄을 후레이크 입자를 이제 여기다 재도장할 겁니다. 전체 도장을 하고 나서 그 위에 다시 클리어를 올리고요. 네. 클리어 올린 다음에 클리어를 1차적으로 건조를 합니다. 왜냐면 이제 그 후레이크 입자가 크다 보니까 먼지처럼 오돌도돌해요. 클리어를 올린다 하더라도 표면이 한꺼번에 깔끔하게 잘 나오지는 않습니다. 건조한 다음에 역시나 요런 1200방 1200방 또는 이제 2000방의 방수로 이제 수연마를 살짝 이제 연마를 해내고요. 그 위에다 다시 한 번 더 마무리로 투명을 한 번 더 올려서 이제 마무리를 하겠습니다. 자, 지금 1200까지 이제 이렇게 이제 끝난 것을 보여드릴 수가 있고요. 그리고 나서 먼지 제거는 아까 탈취로도 가능하지만 샌딩 하다 보면 먼지가 워낙 이제 많이 발생되다 보니까 이런 더스트건으로 먼지를 물어주게 됩니다. 시끄럽죠? 자, 모서리 부분은 제가 수연마로서 2000방으로 수연마로 살짝 연마를 더 해낼 겁니다. 그래서 좀 이따가 이제 안쪽 부분에 이제 고무하고 이런 걸 제거를 하고 안쪽 부분에 칠이 날리지 않도록 마스킹을 하고 도장을 할 거고요. 약간 좀 반짝이는, 빛을 받았을 때 약간 반짝반짝이는 이제 역시나 이제 후레이크 펄을 이제 후레이크 입자를 제가 이제 올려놨습니다. 요것도 이제 좀 스크래치가 약간 있는데 큰 스크래치는 아니에요. 약간 클리어 층에서 난 스크래치라서 역시나 1200 아까 보여드렸던 이제 1200박 600박 살짝 먼저 600으로 먼저 스크래치하고 조금 더 없애고 1200으로 그러니까 전체를 다 연마를 해가지고 요거 도장할 때 본넷 도장할 때 같이 도장하도록 하고요. 자, 여러분들 이제 보여드리죠. 또 이제 사이드미러 커버입니다. 조수석이죠. 조수석 사이드미러 커버 같은 경우는 위에 상단 부분에 스크래치가 있어요. 역시나 스크래치 데미지는 깊진 않아요. 하지만 이제 클리어층까지는 지금 손톱으로 이제 걸릴 정도만큼 데미지가 이제 조금 가 있습니다. 그래서 이 데미지를 한번 연마해보고 베이스층까지 손상이 되지 않았다면 연마를 해서 다시 한 번 더 클리어층만 이제 올리면 되는데 역시나 기존에 이제 뭐 입자감이 좀 적기 때문에 역시나 좀 더 화려하게 프레이크를 더 올려서 이제 마무리할 수 있도록 하겠습니다. 원래 색깔의 이제 아이언 컬러의
사이드미러 커버인데 요것도 연마를 요거는 이제 600 정도로 이제 연마를 전체를 다 해서 저 앞쪽에 이제 프라이머 서페이서 이제 올릴 때 여기도 같이 서페이서 살짝 한번 올리고 전체 연마를 다시 해서 요거는 처음부터 검은색부터 해서 검은색 베이스층을 올리고 그 위에 이제 후레이크층을 올리고 투명을 가하는 요런 기법으로 다 같은 색깔이기 때문에 동시에 연마를 하고 같이 이제 처리해 보도록 하겠습니다. 자, 데미지가 약간 있는 부분은 제가 먼저 600으로 먼저 살짝만 한번 갈아 보도록 할게요. 자, 600으로 갈아내니까 데미지는 스크래치 데미지는 다 없어졌습니다. 그렇다면 이제 나머지는 이제 1200으로 연마해가지고 다시 이제 후레이크층 이제 우리 투코트 이제 후레이크 코트를 다시 한번 더 올리고 이제 클리어까지 재도장할 거고요. 자, 요것도 역시 위에 상단 부위에 이제 클리어층에 지금 데미지가 간 거로 지금 보이는데 일단 연마를 해서 한번 보도록 할게요. 조심해야 될 거는 역시나 모서리 부분이 잘 까지니까 모서리 부분 까지지 않게끔 했는데 지금 이것도 지금 클리어층만 살짝 깔아냈는데 지금 없어졌거든요. 나머지들을 역시나 1200으로 이제 연마를 하겠습니다. 자, 요거는 이제 나머지 부분 지금 600으로 살짝 먼저 해놓고요. 요 모서리 부분은 요거는 밑에 플라스틱 층까지 살짝 데미지가 갔어요. 그래서 연마지를 180 살짝 갈아내고 320까지 320, 400까지 마를 하도록 하겠습니다. 요런 부분 얇은 부위라서 조심을 하셔야 돼요. 잘못하면 플라스틱이 이제 부러질 수도 있으니까. 자, 플라스틱 층이 다 보이도록 연마를 했고요. 약간의 데미지는 조금 더 있는데 요런 거는 이제 서페이스 올리고 일회형 퍼티, 이제 기스 퍼티 살짝 올리면 이제 마무리될 것 같아요. 자, 나머지 부위는 제가 다시 좀 두꺼운 쿠션 패드로 좀 안정적이게 마무리하겠습니다. 제가 갈다가 까버렸어요. 데미지 모서리 부분 이제 까버렸는데 이제 베이스층이 살짝 들어갔거든요. 가운데 영역만큼은 베이스 올리고 이제 클리어를 이제 올리도록 할게요. 그릴하고 사이드미러 커버는 전체를 그냥 다 저 600으로 이제 연마하고 베이스 다 올리고 나서 그냥 원래 공정대로 가도록 하겠습니다. 보니까 역시나 앞에 프론트 부분이라든지 데미지가 조금씩 더 많네요. 이제 우리 스톤칩이라 불리는 것들 320으로 연마를 좀 해내서 단차를 없애내고요. 여기에 프라이머 서페이스를 한번 올리고 다시 연마를 해서 베이스 클리어 이제 올리도록 하겠습니다. 전체적으로 보니까 스톤칩이 굉장히 많네요. 자, 여기 카메라 가깝게 보시면 이 샌딩에서 봤는데 위 아랫부분 있죠. 이렇게 본넷보다 더 앞에 그릴 쪽에 이제 있다 보니까 이제 고속도로 주행하거나 이제 뒷차에서 날라오는 이제 이런 돌들 때문에 이렇게 움푹움푹 파여 있는 것을 이제 볼 수가 있어요. 손으로 지금 만지면 요 울퉁불퉁한 거 단차가 이제 느껴져요. 이런 것을 전체를 더 나이테를 살짝 더 둬서 연마를 해내고 나서 그 위에 이제 프라이머 서페이스 한번 올리고 건조하고 나서 다시 연마하고 이제 도장을 이제 하시면 됩니다. 원래 지금 이 그릴 같은 부분은 지금 여기 보시기에는 약간 황동색 색깔, 약간 동색깔, 약간 벌건 이제 동색깔이 이제 나죠. 이 그릴은 원래 크롬으로 도장된 거였습니다. 원래 이제 크롬 도금은 크롬 도금을 해서 나오는 게 도장이 아닙니다. 도금입니다. 그래서
크롬은 이렇게 갈아내면 이제 우리 도장을 하기 위해서 무조건 갈아내야 되는데, 갈아내고 나면 그 크롬 부분이 반딱반딱 그 은색 크롬이 이제 없어지면서 이렇게 구릿빛에 동재질의 필름이 얇게 이제 드러나게 됩니다. 이런 부분을 제가 이제 프라이머 서페이스를 올려서 이액형 프라이머에서 좀 더 단단한 거로 이제 올려가지고 이제 건조를 해내고, 그리고 다시 위에 이제 도장을 하게 됩니다. 스펀지 패드 말고, 자, 백업 패드, 하드 패드 가지고 이제 연마를 좀 해내야 좀 빠르게 좀 작업을 할 수 있을 것 같아요. 180을 샌딩기에 샌더에 부착을 시키고요. 먼지가 많이 나니까 집진기를 틀겠습니다. 자, 이렇게 에어를 불어서 이제 보여드리자면, 이제 아까 이제 스톤칩이 있었죠. 스톤칩 있는 부위를 이렇게 샌딩을 넓게 하다 보면 이제 나이테가 이제 생깁니다. 이런 나이테가 생긴다는 것은 움푹 들어간 부분을 펼쳐주는 우리 단 낮추기 작업입니다. 단을 낮춰가지고 최대한 펼쳐내서 이 부분에 그 죽은 부분, 그 탁에 있는 부분만 움푹 들어가지 않도록 요 주변까지 이제 도막 두께를 같이 이제 낮추는 작업을 이제 단 낮추기 작업이라고 합니다. 자, 단 낮추기 작업을 해서 여기에 나머지 이제 부분을 또 연마를 하고요. 해서 여기다 프라이머 서페이스를 올려서 이제 중도 과정을 이제 거쳐서 다시 이제 도장을 할 수 있도록 준비해 보도록 하겠습니다. 자, 연마는 제가 방금 180 했고요. 이제 180을 했으면 그 다음 단계 320, 400 이제 점점 높은 방수의 연마지를 이용을 해서 연마를 하게 됩니다. 자, 이렇게 320까지 마무리했고요. 본넷 같은 부분은 아주 이제 극소량의 이제 데미지, 약간 단 낮추기 아주 극소량이고 모서리 부분이라서 여기는 일회형 서페이스를 뿌릴 거고요. 자, 이렇게 좀 데미지가 크고 이렇게 나이테가 나서 이제 구도막이 기존에 이제 구도막층이 좀 이제 나온 부분은, 이런 부분은 이제 이액형 서페이스를 이제 올릴 예정입니다. 자, 나머지 이런 것도 이제 600이나 이런 거 가지고 이제 한 번 더 살짝 이제 연마를 하고 이제 준비를 해서 이제 서페이스 올리는 과정부터 해서 다시 보여드리도록 할게요. 본넷은 아까 이제 얘기한 대로 일회형 서페이스 올릴 겁니다. 일회형이란 무엇이냐? 주제에다가 희석제 신너만 타가지고 묽게 만들어서 하는 라카 서페이스입니다. 자, 뒤에는 이액형 서페이스, 이액형이란 주제에다가 경화제가 들어가고요. 그리고 추가적으로 이제 물기 조절하는 희석제, 신너가 들어가서 이렇게 경화제가 들어가고 안 들어가고 이제 경화제 유무에 따라서 1액형과 2액형으로 그렇게 나눌 수가 있습니다. 자, 요거 중도. 자, 요거는 이제 2액형 서페이서 제가 타서 제 스프레이건을 이제 미리 담아뒀습니다. 자, 이 본넷은 요 부분적으로 모서리 까진 곳, 요 부분은 1액형 서페이서를 쓸 거예요. 나름대로 이제 1액형과 2액형은 장단점이 이제 다 있습니다. 자, 1액형은 라카 이제 희석제만 섞다 보니까 라카 성분이고, 그리고 휘발성이 빠릅니다. 건조가 빠른 게 큰 장점이죠. 하지만 도막에 이제 남는 도막 두께는 얇아요. 그 어떤 도막이 얇으면 잘 까지거나 다시 요 부분을 연마를 또 잘못하게 되면 좀 더 센 거로 연마라든지 여러 번 모서리 부분을 잘못하게 되면
다시 구도막이 드러나는 경우가 되게 많습니다. 자, 이액형 서페이서는 역시나 일액형 서페이서, 이액형 서페이서의 나름대로 이제 장단점은 일액형과 비교해서 건조 시간, 이제 경화제가 더 추가되다 보니까 경화되는 이제 마르는 시간 그리고 건조되는 시간이 상당히 이제 많이 걸립니다. 라카 서페이서는 한두 번 올려놓고 자연적으로 그냥 놔두면 자연적으로 스스로 이제 말라요. 열 처리까지 더 하게 되면 금방 5분 이내, 5분도 안 걸립니다. 히팅건으로 조금만 이제 반응과 열과 바람을 줘버리면 금방 마르는 타입으로 바로바로 연속적으로 진행하기는 훨씬 빠른데, 이액형 서페이서 같은 경우에는 주제에다가 경화제 넣고 하다 보니까 이 화학 반응을 거쳐서 꼭 열 처리를 해야지만 빠르게 이제 작업을 진행할 수 있어요. 이액형 같은 경우에 열 처리를 하지 않고 그냥 자연 상태에서 놔둔다. 여름철 같은 경우에는 뭐 밖에 이제 햇볕 잘 드는데 놔두면 그래도 한 2-3시간, 한 4시간, 3-4시간 정도 놔두면 이제 건조되는 경우도 있지만, 자연적으로 건조하는 데는 한 8시간 이상이 소요가 되는 것으로 이제 매뉴얼상 그렇게 이제 나와 있습니다. 자, 그래서 지금 요 처리 부스 안에서는 이제 이액형 서페이서를 올리고 그리고 열 처리를 이제 동시에 이제 진행할 겁니다. 근데 요 본넷은 요거만 뿌리면 돼요. 근데 저 그릴하고 이제 사이드미러 커버는 이액형 서페이서 살짝 뿌릴 건데, 자, 저 같은 경우에는 이제 뿌리고 나면 이액형이기 때문에 열 처리하고 하면 이제 시간이 이제 많이 걸리겠죠. 그래도 최소한 여기서 열 처리는 한 20분 정도, 20분 내지 30분 정도 열 처리가 이제 들어갈 겁니다. 열 처리 한 60도 정도, 30분 정도로 해서 건조를 이제 시켜내고, 그 다음에 마른 거를 확인하고 연마를 해서 다시 재도전 들어갈 건데, 저기서 이제 뿌리게 되면 가스가 일부 이제 본넷이 면적이 넓다 보니까 가스가 안 줄 수 있어서 이 부위, 제가 이제 서페이스를 도장하려는 부위 빼고 나머지는 이제 커버링으로 마스킹을 이제 하려고 합니다. 마스킹 테이프와 커버링 테이프, 우리 마스킹 테이프 이제 요 두 개를 이용해 가지고 이 부분 빼고 나머지를 위에 면을 이제 다 덮을 거예요. 자, 먼저 이액형 서페이스부터, 일액형 서페이스부터 먼저 할게요. 자, 본넷 부분에 일액형 서페이스. 요 끝부분만 살짝 뿌리고 살짝 에어를 블로우해서 이제 말리고, 항상 마른 다음에 다시 또 재도정하셔야 됩니다. 뿌리고 말리고, 뿌리고 말리고, 이 정도로 이제 계속 놔두시면 돼요. 자, 요거는 이제 이액형 서페이서 가지고 이제 뿌릴 거예요. 자, 패턴은 너무 크지 않도록 살짝 조절을 할 거고요. 자, 뿌리기 전에 먼지를 한 번 더 제거를 했습니다. 자, 그리고 먼저 까진 부분 있죠. 까진 부분을 먼저 웨트하게 한 방, 웨트하게, 여기도 까진 부분 조금 있죠. 그리고 요 윗부분도 요 모서리 까진 부분. 자, 전체적으로 한번 에어를 불러서 보고요. 여기도 좀 까진 부분 있죠. 자, 이렇게 해서 지금 뿌리자마자 지금 웨트하게 지금 촉촉하게 올라갔습니다. 아까 저거랑 좀 색깔 좀 다르고 금방금방 마른 데 비해서 이액형 서페이스는 잘 빨리 마르지 않아요. 그리고 요 부분에서 아까 요 플라스틱 도려냈던 나왔던 요 부분,
여긴 요 부분만 올리면 돼요. 한번 웨트하게. 자, 그리고 나서 에어블을 통해서 말라가는 거를 좀 봐야 돼요. 조금 정도 말리고 나서 요 위에다가 다시 재도장할 겁니다. 자, 중간중간에 저 도륙 안에 이제 신너 성분이 날아가는 시간, 이렇게 날아가는 시간을 우리는 플래시 타임이라고 합니다. 그 플래시 타임을 좀 더 앞당기기 위해서 저는 건 가지고 이렇게 에어블루를 하면서 살살살살 빨리 마르도록 좀 더 이제 도와주는 거거든요. 효율적으로 이제 빨리 마르게 하려면 붓의 온도를 좀 더 높여주시는 게 더 좋아요. 자, 어느 정도 이제 말랐으면 이제 전체로 이제 다 뿌리도록 할게요. 스프레이 하거나 할 때는 항상 내가 보이는 부분부터 하려고 하지 말고 어려운 부분부터, 여기 이제 전체 다 도장할 거거든요. 항상 어려운 부분이 요 안에 틈새 이런 부분입니다. 이런 부분을 이제 먼저 도장을 살짝 올려놓고 나서 면을, 내가 뿌리기 잘 보이는 면을 이제 뿌리도록 할 거예요. 먼저 모서리부터. 자, 모서리 부분을 다 뿌렸으면 이제 눈에 잘 띄는 면을 이제 뿌리면 되겠죠. 전체 웨트하게 촉촉하게 이제 올렸습니다. 아까 이렇게 서페이스 한번 오른데 한번 볼까요? 여기 지금 다 말랐어요. 다 말랐고 여기도 자세히 보면 약간의 이제 단차가 좀 나긴 하는데, 이건 이렇게 남은 거, 자, 요 위에도 살짝 한 번만 더 뿌리죠. 어차피 열 줄 거. 오케이. 요거는 한 번만 이렇게 해서 하게 됩니다. 그러면 이제 건 세척하고 살짝 이제 플레이 타임 해서 더 아까처럼 이제 마르게끔 이제 시간 두고 열 처리를 해서 건조를 이제 하도록 하겠습니다. 자, 이 이액형 서페이스의 장점은 도목 두께가 일액형에 비해서 훨씬 두껍습니다. 그래서 잔잔한 스크래치나 이런 스터치, 약간 이런 기포 같은 게 있어도 메꾸는 기능이 훨씬 일액형 락카보다 훨씬 더 좋습니다. 자, 그래서 이렇게 이액형 서페이스 뿌릴 때 한 번 더 확인을 해서 그런 잔잔한 기포라든지 스크래치가 있는지 한번 확인해주고, 만약에 있다면 아까처럼 플레이스타임을 좀 줘서 기존의 서페이스를 조금 더 살짝 말린 다음에 그 위에 한 번 더 웨트하게 이제 지나가서 충진, 이제 덮어주는 거죠. 덮어주게 되면 그런 잔잔한 스크래치나 기포, 그리고 아까 났던 단차들 있죠. 아까 나이트 났던 단차, 높낮이 차, 이런 것도 다 커버를 이제 시킬 수가 있어요. 요 3단에 여기 스톤칩이 살짝 떠 있네요. 요 3단에. 요 부분을, 요 주변 부위를 먼저 살짝 말려놓고요. 조금 더. 그리고 여기를 좀 더 촉촉하게. 촉촉하게 약간 벗겨진 거 보이죠? 다시 한 번 더 말리고. 메꾼다고 해가지고 한꺼번에 하시면 안 돼요. 한 번 더 말리고. 서페이스만 가지고 이 정도 큰 거를 무조건 다 메꾸려고는 하긴 어렵습니다. 이제 요렇게 해놓고 요 위에다 칠하기 직전에 또 일회형 퍼티 가지고 저 부분 한 번 더 이제 메꿔줘서 메꿔주는 이제 기능을 이제 또 하게 됩니다. 자, 이렇게 하면 이제 스프레이는 이제 끝났습니다. 중도 스프레이. 자, 이렇게 해서 이제 건 세척하는 동안 이제 플레이 타임을 좀 더 주고, 이제 세팅 타임, 이제 마를 수 있는 세팅 타임을 살짝 주고요. 다시 한 번 더
이제 연마를 하고 이제 도장을 이제 들어가야 됩니다.